এটা সাইড লও, এটা সাইড লও। रब है, नारा तुम्हारा रब है। अल्लाह। আমার রব আল্লাহ। तुम्हारा इस्लाम है। হ্যাঁ। এটা সাইড লও, এটা সাইড লও, ভাই। চড় মারি গাঁট ফালাই, তুমি যে একটা, তুমি মুসলমান মানুষ নি, না ইহুদির বংশ? আমি বুঝাইতে চাইরাম আপনারে, গেলেন কারো কাছে আমি বুঝাইতে চাইরাম। আমার মৃত্যু তোমার কথা কইতাম না, ভাই। আমার মৃত্যু আপনি না। এটা সাইড লও, ভাই, এটা সাইড লও। তুমি মানুষ, আমি মানুষ নি? ঠিক আছে, আমি এই যে তুমি একটা লক্ষ লক্ষ গরিবের পেটে লাথি মারে। সাফাটা বন্ধ কর। সাফা কম মার। তুই আজকে মানুষর বাচ্চা অইয়া তুই হেমানোর কামটা কেমনে করলি? আমি কিতা মানে আপনার প্রতি করছি। এই যে, তুই করলে কিতা? তোর হাসিনা, তোর খালেদা তোরে বাদ দিছে। হ্যাঁ। হাসিনা বাদ দিছে বড়। হাসিনা দেশ শান্তি রাখছে না। ও বেটা, তোরে কিতা করতে হইব? আজকে আমার বাপর নেতৃত্ব, আমার মা দিছে, আমার বাপরে নিয়া আমার মার গর্ভ থাকি। মানে আপনি বলতে মুরব্বী মানুষ। মুরব্বী, আর কষ্ট বুঝিয়া লো আজকে। বুঝিয়া নিলাম। বুঝিয়া কিতা লইবা আজকে বুঝ। ওই যে দুইটা বাচ্চা অভিশাপ দিলে। তোর বড় বাচ্চা। আমারে লক্ষ লক্ষ টাকা। ধর বেটা, লক্ষ লক্ষ টাকা নিছে। নিছে পরেরটা পরে, আগে বাচ্চার হিসাব। আপনি দিবানি আমার ক্ষতি। আগে হিসাব দাও। আমার মা করো পঙ্গু, বোন করো, আমি ওনার পেটে ভাত কিতা করি দিতাম? বাবা। দিবানি আপনি? আমি কইছি বছরের দিন বছর উত্তর দিলাম আমি। এখানে মানুষ আছে হাজার হাজার। আর নাইলে আমার আপনি দুনিয়াত কিতা লাগি আইছইন? আমি গেইনারি মানছি। আপনি দুনিয়াত কিতা জন্য গেইনারি মানবা তো। কিতা খাইছো আজকে? হ্যাঁ? আপনি কিতা লাগি আইছইন দুনিয়াত? আমি মদ খাইছি, তুই কিতা আমি মদ গাঞ্জা পছন্দ করি না। তুই কিতা খাইছো? আমি সাধারণ মানুষ। তুই ট্যাবলেট খাইছস না নি? না, আমি ট্যাবলেটও খাই না, মদও খাই না, গাঞ্জাও খাই না। আমার কথা বুঝো আপু, আপনি মানুষ না? আমি মানুষ। একটা শিশু বাচ্চাকে আপনি অভিশাপ দিলা কিতা, তার বাচ্চা সহ মরি দিত, মাতলাম না। বাপে দোষ করছে, বাচ্চা দোষ করছে। হ্যাঁ। হ্যাঁ। আপনি পেটের জ্বালা সহ্য করতে পারবেন না। তোর বেটা হন। আপনার পেটে ভুক লাগলে আপনি কি করবা? আমার কথা বলি, কি করবা? মালিক কে? আল্লাহ। আল্লাহ কইছইন উসিল্লা করো। হ্যাঁ, উসিল্লা। আর জানিও না তোমার পেটে বেটা কম মার বেটা, কইছে হে। সর্বপ্রথম সৃষ্টি করছে কে? ও, আল্লাহ সৃষ্টি করছে। মইন, না, মইন ভাইরে পাইছইন আর পীর সাবে। সৃষ্টি করছে আপনার বাপ। পীর সাব আর মইন ভাইর এই মুহূর্তে চলছে কথার কাটাকাটি। উপস্থিত শত শত জনতা। আরে বড় বেটার হাজার হাজার মানুষর অভিশাপ দিলে। ও মইন ভাই, আর কইতা নাই লাগান। কিতা লাগি? বাচ্চা তো সরছে নি। ভাই, তুই বুড়া, আমি বুড়া না। বাচ্চা তো মানুষ, মানুষ। আর বেটা, পেটর আহারে পাত্তর বানিয়ে পাত্তর বানিয়ে। ওখানে পাত্তর। হইছে, হইছে। সাত পাঁচ, সাত যুগর আপনি মানছেন, আমি পেটের জ্বালায় এই বেটা, এই পৃথিবীতে সাউন্ড আইছে না। আগে বল আইছে না। বল আইছে বাবা, উচিত না। আগে জানোস তুই বাড়িঘর আইছে না। আগে এটা ইসলাম আইছে। এর বাদে টিল্লার ভিতরে আদমে আল্লাহ বানাইছে। চেয়ারে এরা আছে। রোগ, এখন চৌকিদার আছে। আচ্ছা, বাবা, মানে এটা দাও, দাও, দাও। এখানে আরেকবার ভুয়া অভিশাপ দিলে, বেটা, আল্লাহ দিছে তারা সৃষ্টি করে। আল্লাহ দিছে। এখানে বাচ্চা কাচ্চা অভিশাপ দিলে। কোনো কুত্তা লাগি ধরছে না। লক্ষ লক্ষ মানুষ আমার পেটে লাথি মারে, আমার মা আমার পেটে রিজিকের মালিক কে? আল্লাহ, আমি উসিল্লা করি। বিওয়া কমে না। কত বড় বাড়ি? সমান সৃষ্টিকর্তা কাছে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বাবা, আব্বা পরে। তুই কেনে বাচ্চা কাচ্চার অভিশাপ দিলে? তোর বাচ্চা কাচ্চা নাই নি? না, আমার বাচ্চা কাচ্চা নাই। হ্যাঁ? কথা লাগি তোর বাচ্চা কাচ্চার মর্ম না বুঝছস না দেখি, তোর মা বাবা আছে। তোর মা বাবা আছে। আমার মা আছে, বাপ আছে। মা গরু গরু আগে গরু মারে গিয়া, তোর বাপরে গিয়া কইছো, আমি সন্তান ছিলাম। খানা আইছো দিল। ও, যাই হোক, আমরা ভাই, ডিস্টার্ব দেই না, না, ভাই, ঝামেলা বাড়াই দিবা, ভাই। না, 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 ঠিক আছে, যাও।